বাটা কই যায়? 50 পয়সা লইলে না, ওরা বাটা রেট। 50 পয়সা দে। বাটা রেট। 1 লাখ, 1 লাখ 20 কইও, বাটা রেট। কইছি, কইছি নি? কইছি নি? হ্যাঁ? কইছি নি? পারে। আমি কইলাম না নি? ও, ভাই, 3-4,000 করে দিলে। ও ভাই, ভাই। ভালো দাম ওর ভাই। দামটা কও। ভালা কথা কইছে। খুশি যে আমার ওদের মাল আছে। কত দাম অইছে চাচা ইটা? ভাই সাহেব, ইটা তো মজার। জি? উপরে দাম অইছে 90 আপনার, বর্তমানে চলে। ওখানে 90 দাম চলে। বর্তমানে চলে আর নিচে 75। আমার লাখো নাগলে বেচতাম। জি? লাখো নাগলে বেচতাম ভাই। বেচতা না? বেচা সম্ভব না। লইয়া যাইবা কি? না, লইয়া যাইতাম না, দেখুন, চেষ্টা করবো। বেচতাম না। তারপর না, ঠান্ডা লই দিব। 1 লাখ 10 হাজার দাম অইছে দিন। বেচছইন না? খালি 1 লাখ 15 হাজার দাম অইছে, বেচছি না। লোকটা বেচছি 1 লাখ 20 হাজার। আর খুব কষ্ট করি বেচছি 1 লাখ 20। ইটা এখন তো আটকি গেল। ওর তো লোয়া আছে 1 লাখ 8 হাজার। লসে বেচতা তো পারতা না। না, লসে বেচবো না, কিতা করবো? তো 10-15 হাজার টাকা লসে বেচবো। তো নিয়া ফালতো অইবা? না, ফালতাম না ভাই, বেচি দিবো। লসেও বেচি লিবা? বেচি দিবো। ও চাইয়া শুনলাম যে এক 10 হাজার টাকা, 95 দিতে নিতে বেচিলাম 10 হাজার টাকা লসে। সে 90 চলে, দাম দেখে আশা করি। আমি না, সব মোরা। আমি একলা না। কোন জায়গা থেকে আইছি? আমরা ইয়া লালাউড়া টেংরা। জি? টেংরা, লালাউড়া টেংরা। হাজির বাজার গেছইন না? না। হাজির বাজার কিতা গরু আছে নি? না, গেছি নাই ভাই, আমরা অন্য বাপকে গেছি।